ตราบใดฝนยังมีฟ้า ตราบใดน้ำยังมีปา ทะเลกว้างยังมีฝั่ง ผมสมจิต บ่อทอง ยังอยู่ยังวงการนี้บ่ลาถอยแฟนเอ๋ย กราบขอบคุณหลายๆ พากันยิ้มหนอเปยเปย ผมขอเอ่ยทางบทกลอน ผมขอพรคุณพระมาเหลี่ยมงำแฟนทั้งค่าย ขอบรรยายให้แฟนแจ้ง เปิดม่านการแสดง ผมมาแจ้งให้ฮู้ข่าว รวมเอาหมู่มวลสาว จัดทำวงแล้วพี่น้อง ปีนี้ให้ซอยหนุนแน่เด้อ 14 ปีเนาอยู่พุ้น คณะเก่าวงเดิม แก่นนครบันเทิงศิลป์กะว่านานพอได้ เลยมีใจอยากสรรสร้างวงตัวเองนั้นลองเบิ่ง ผมสมจิตบ่เคยเหลิง ว่าตัวเองนั้นซื่อกอง วันดินฟ้าให้ส่องเห็น ขอแฟนๆ อย่าห่างเว้น วงใหม่แต่นามเดิม ผมสมจิต บ่อทอง ผู้เดิมแฟนเคยยอง ลองมาฟังเอาเรื่องปริญญาน้ำตาแม่ม เนรคุณคักแน่ ไผผู้เป็นคือจั่งเรื่อง ให้จำไว้ อย่าสู่ทำ คนฟังเอ่ย แฟนฟังเอ๋ย หันมาฟังเติมซ้อน หลังจากฟังเป็นกลอนจากดาวรุ่งดวงใหม่ ระบือก้องทั่วแดนไทย ไหลไปฮอดเขตบ้าน เสียงจ่าต้านว่ามักหลาย ฮู้จักตัวน้องอ้ายหนุ่มเมืองยศสุนทร นามมาก่อนสมจิต บ่อทองเคยดังเปรียง เคยฟังเสียงลำหาวลำเดินออกอากาศ สถานีใหญ่น้อยแฟนขอแน่นเปิดบ่เซา จนน้ำตาอังเบ้าดีใจลื่นแฟนสงสาร ดุจสวรรค์ประทานพรหนุ่มนาคนนี้ ตอบสนองแฟนๆ แล้วนิทานดีมีคุณค่า เสียงเด่นดวงประพันธ์มา เรื่องปริญญาน้ำตาแม่ เชิญแฟนท่านรับฟังไปจ๋าเว้าเบิ่งดู หมอวันชัยเอ๋ย หมอวันชัยเอ๋ย มโนแปลว่าน้อม พร้อมตั้งท่าสิขานไข ขอฝากใจแฟนๆ ผู้สร้างขอบบรสา มีแต่นาบ่มีขอนปานนาดอน บ่ทันสาว แฟนเดินไปยาวยาวหนาวท่วมคมฝนตื่มเลื่อย บ่มีตู้ว่าหมู่แฟน พี่สมเกียรติเด้อวิ่งแจน หวังเป็นแกนในแฟนเหลียว โตเป็นเกี่ยวจะทำวง ให้ซื่อตรงคือคำว่าเอา จัดสนเอาหมอลำเรื่องมาเติมลงให้ฟังอิ่ม เบิ่งแต่ตาบ่ทันสิ้นใสสิเห็นรถแท้ เชิญมาแม่แม่นสั่งจอง ม่วนมีขายเด้อพี่น้อง ตามแผงเพื่อนลองไปหา จัดทำมาให้แฟนฟัง นั่งสบายอยู่ในบ้าน อย่ารำคาญไปหาซื้อบ่อนแฟนๆ ไปทุกบ่อน นำสมกิจบ่อทอง จักทำมาหนอเฮ็ดว่าไอ้ ไผมัวซา แม่นบ่ทัน เอ้ย เด้อแฟนอ้าย วงสมเกียรติ วอทอง ขอเสนอมอบให้นิทานใหม่เป็นของขวัญ ผมบอย ศิริชัย เป็นคนลำนำมาเป็นของต้อน หลอนว่าดีว่าพอใส่ มีงานใดอย่าลืมแวะ ฝากแหน่เด้อพ่อแม่ ฝากหมู่ญาติพี่น้อง มีงานแล้วให้สั่งจอง จบคำว่ากล่าวฮ้องบอกชื่อนำแสดง ผมคือหมอวันชัยผู้ห่างไกลลาบ้าน บ่แม่นมาทำงาน แต่มาหาเรียนรู้หวังเงินเดือนรับหน้าที่ ฮอดบ่ทันพอปีอาศัยเงินแม่ส่งให้อยู่ทางบ้านแต่ละเดือน จิตใจผมมันคลาดเคลื่อนไปหลงมักกับสาวกรุง บ่คะนึงนำการเรียนเบิ่งตำราพอหน่อย ฮอดบ่ถอยหลังซ้ำกรรมของกาฟ้าบ่ส่ง อยากไปอยู่เทียมหงส์โตมันดำปอดปี้ หาทางเล่นอยู่บ่เป็น ผมนี่ก็คือวันชัย ตั้งแต่วันชัยได้จากบ้านเมืองอีสานมาเป็นเวลา 3 ปีแล้ว ยังเหลือเวลาอีกปีหนึ่งวันชัยก็สิสำเร็จในการเรียน แต่เดี๋ยวนี้วันชัยยังมีปัญหา ปัญหาเรื่องเงิน ซึ่งแต่กี้เขียนจดหมายไปขอแม่ยามใด แม่ก็บ่เคยผลัดเคยนัดจักเทื่อ แต่นี่มันเป็นเวลา 2 เดือนแล้ว เงินทางบ้านคือเงียบมิดซีรีคักแท้ โอ้ย หมู่ก็จักว่าไปทางใด สิปรึกษาหารืออิหยังก็บ่ได้ วันชัย อ้าว มายืนจ่มหยังผู้เดียวนี่เฮ้ย สีหน้าสีตาโตคือบ่ซื่นบ่บานเฮ้ย เกรียงไกรเอ้ย สิบ่ให้เฮาเว้าเฮาจ่มได้จั่งใด เดี๋ยวนี้นั่นน่ะ เฮายังมีปัญหาหลายอย่าง เทิงด้านการเรียน แต่ที่หนักน่ะก็คือเรื่องเงิน เฮาเขียนจดหมายไปขอเงินแม่เฮา 2 เดือนแล้ว แต่กี้บ่เคยผลัดเคยนัดจักเทื่อ เดี๋ยวนี้จักว่าเป็นจั่งใด เงินเฮาขาดมือ 2 เดือนแล้ว เฮาว่าสิขอหยิบยืมจากหมู่โตซั้นดอก เอาเฮ้ย เว้าอยู่นี่โตถ่าเงินจากทางบ้านบ่แม่ แม่นละ เฮ้ย เหลือเวลาอีกแค่ 2 อาทิตย์ก็สิเปิดเทอมแล้ว แม่โตยังบ่ส่งเงินมาให้อีก สิมาอาศัยนำหมู่นำพวกนั่น เฮาก็มีแต่พอใช้เฮ้ย จั่งซี้แล้ว บัดที่หมู่โตเดือดร้อนน่ะ เฮาเป็นคนซ่อยตลอดเลย ใช่ เอาจั่งซี้ซะ เฮาว่าน่ะ คันสิรอถ่าจดหมายแม่โตน่ะ เฮาว่าบ่ทันการดอก ลงไปบ้านโตเลย ไปนำเอานำแม่โตเลยปะ ต่างไปเล่นบ้านเล่นซองโตนำ เว้าเรื่องกลับคืนเมือบ้านนี่ เฮาบ่ได้อยากไปจักเม็ด แต่คันโตบ่มีให้เฮายืมอีหลี เฮาก็สิได้ไปคือคำที่โตว่านั่นล่ะ มันก็ต้องได้ไปเฮ้ย ทางซั้นโตเรียนบ่ทันหมู่เด้ แต่เฮาขออย่างหนึ่งเด้เฮ้ย ขอใดเฮ้ย ถ้าคุณราตรีเขาถามหรือว่าเขาอยากไปบ้านของเฮานำนั่นน่ะ บอกว่ายังบ่ทันได้พร้อมสิให้เขาไป พยายามหลีกเลี่ยงอิหยังก็ได้ เฮ้ย หมู่โตก็คบกันมาโดนมานานแล้วเด้ เฮาว่าเขาสิไปเล่นบ้านเล่นซองดามเทื่อดามทีนี่ ให้เขาไปนำโลดเปียงเฮ้ย โอ้ย เกรียงไกรบ่เข้าใจเฮาดอก เทิงเฮาไปฟ้าวไปฟั่ง เฮามีโอกาสเฮาสิพาเขาไปเอง ถ้าจั่งซั้นก็บ่เป็นหยัง เฮาสิเว้าซ่อยเฮ้ย ไปเฮ้ย ไป วงสมจิตเสือไป อย่าฟ้าวนายลืมลง ต่อสายตรงไปคุยนำ แน่เด้อพระคุณท่าน บ้านไผเด้อคือบ้านคุ้มสถานดอกที่อยู่ ยามไปหาว่าจ้างเสียนหม่องดอกบ่อนน้ำ ราคาวังกะนิดหน่อย เอาน้อยบ่ขอหลาย ว่าแต่มีคนฟังนั่งนำคือเดี๋ยวนี้ หมอลำดีนิทานเยี่ยมเตรียมคะแนนให้เนื้อเรื่อง ผู้ฟังเอ๋ย พี่สมจิตทำต่อเนื่อง บ่มีซ้ำดอกเรื่องลำ คนฟังเอ๋ย ตามใจแฟนบ่ขาดข้อง พี่สมจิตบ่ท้อง พวกเอ่ยลองบอกข้า พวกคนหนุ่มคนสาว บรรดาแฟนพี่น้องก็คงบัดข่าวนะ ทุกสาธิตโนสุขำ ได้เชียร์ส่งจนถึงจุด ดูดบรรดาแฟนๆ ทุกแฟนใส่จอง ให้ประคองไปทางหน้า เพ เป็นดาราขวัญใจพา สิบนิ้วขอวันวาน โซ่กีตาร์ผูกคาวร้อง ขอแฟนจ้วงแม่นอย่าจาง ในปีนี้ขอกล่าวอ้าง นำเรื่องใหม่ใส่แก้ว อย่าตามแนวโบราณเฮา แฟนเก่าขออยากฟังเรื่อง อย่าตามเสียงบ่ขาดข้อง พี่สมจิตบ่ท้อง นำเอาเรื่องมาแปลงมา อยากฟังเรื่องบ่ขาดใจ ให้นำแฟนเนาะทุกทาง รวมเต็มห้านครบสุดแล้ว เด้อพี่น้อง ทีมงานพี่สมจิตบ่อทองจัดนำมาเสนอท่าน มอบให้เป็นรางวัลเป็นของต้อนฝากน้องพี่ บ่ประชดเสียดสี ผู้ใดเป็นคือจั่งเรื่อง ฟังแล้วให้อ่านทวน มีคติล้วนๆ นักเขียนซื่อลือไกล เสียงเด่นดวงประพันธ์มาแต่งแปลงพญาสอน นำมาก่อนในเรื่องสาวราตรีเป็นสื่อ ไว้พรหมเรียนเพียรอ่านหูแต่ใจดื้อใส่ผู้ชาย ไผสิว่าขี้ร้ายก็ตามอย่าใจพาเป็น ความตกไวไฟความลุกมักออดอ้อยประโลมเว้า ผู้หวังเที่ยวมาเว้าพี่วันชัยเอาใจเก่ง บ่เคยคิดเคยเล็งไปทางหลังซอยผู้นี้ เห็นหน้าอาจแต่รวย สาวราตรีเป็นสาวไฮโซโกเก๋ ดีกรีไปถึงเจ้าของบริษัทยักษ์ใหญ่ ใหญ่ใหญ่ มีผัวกะรวยรวย หล่อหล่อ ดีดี แม่เป็นถึงเศรษฐีอีสาน อีหยังสิมีความสุขขนาดนี้กวางเอ้ย กะว่าดีอยู่ดอกนาง ผัวมึงมันได้เป็นลูกเศรษฐี ได้เป็นลูกคนมีการมีงานมีเงิน กูนั่นติมาต่างกันแท้กับมึงอยู่นำกันน่ะอีนี่ โอ้ย ต่างกันแบบใดเดี๋ยวนี้ ก็เลยเบิ่งผัวกูแน่ อืดลืดอยู่บักโบ้นั่นน่ะ ซุมื้อซุเว็นว่าซั่นกูได้ด่าเอาซุมื้อ มันเป็นนำวาสนาตัวกวาง แม่นอยู่ดอกเพิ่นว่า วาสนามันแข่งกันบ่ได้คือแข่งเฮือแข่งพายเนาะ เว้าแล้วมื้อนี้ ว่าสิชวนมันไป KFC ไปหยัง โอ้ย ก็ไปหาซื้อแนวกินตัวไก่ไม่มีกระดูกหั่นเด้ บ่เคยเห็นติ สภาพแต่งตัวโก้ละแม่เนาะมื้อนี้ ว้าย ว่าบ่ได้เด้เนาะ ผัวสิฮ้ายก็ให้แต่งตัวผู้ดีแน่แม่เนาะ แต่ว่าจักว่ามันสิไปนำหรือบ่ไปเด้เดี๋ยวนี้ แต่ว่าเฮ็ดหยังอยู่บุ มันใช่ก็ได้ บ่ทันได้เห็นหน้าเห็นหมวดจักคน เว้าแล้วสิเอิ้นเอาบักโบ้มาถามก่อน มันเฮ็ดเวียกเฮ็ดงานแล้วไปบักห่านี่ โบ้ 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 ไปบักห่า มาหาฮ้องยากเอิ้นยากแท้หัว โอ้ย พาเฮ็ดหยังอยู่ จะพากันเฮ็ดหยังก่อนเดี๋ยวนี้ เฮ็ดหยังเฮ็ดหยังจั่งใด นี่ล่ะคนว่าคนขี้คร้านเนาะ โอ้ย มันบ่แม่นคร้าน เฮ็ดหยังวะนึงหั่นน่ะ มันบ่อยากเฮ็ดซื่อๆ นี่ล่ะ นั่นน่ะเขาเอิ้นคนขี้คร้านน่ะโบ้ มื้อคืนก็ยังให้นอนตะเว็นอยู่ตี 4 ตี 5 ให้นอนนั่นน่ะ นอนตะเว็นอยู่หาบ่หลับ ว่าจั่งใด เฮ็ดเวียกเฮ็ดงานอยู่เฮือนแล้วแล้วนั่น ว่าสิชวนไปเที่ยวซั่นเด้เดี๋ยวนี้ ไปเที่ยวไสก็ได้เดี๋ยวนี้ เว้าเรื่องเที่ยวแล้วมักหลายเสีย จั่งซั่นตั๊ว กับภาษาผัวกับเมียเฮาตั๊วเฒ่า ว่าแต่วันไสนั่นอยู่ไสสิชวนไปนำกันสิว่างหรือบ่ซั่นดอก ชวนไปนำกันติเดี๋ยวนี้ มันก็ไปนำตั๊วหลายๆ คนจั่งค่อยม่วน ไปนำกันล่ะเนาะ ราตรีแต่งตัวถ่าพอแฮงแล้วแม่ อ้าว จ่มหยังจ๊ะราตรีจ๋า เอ้า พี่วันชัย กำลังเว้าฮอดมาพอดีเลย มื้อนี้คือแต่งตัวเท่ตัวหล่อแท้ สิพาราตรีไปเที่ยวไสคะ อุ้ย ราตรีเองน่ะก็แต่งตัวสวยเป็นพิเศษเลยแม่น้องลา มื้อนี้พี่ชื่นใจจักหน่อยนะ ปากหวานบ่เลิกบ่แล้วเนาะ โอ้ย แต่งตัวสวยจั่งซี้น่ะนะ สิพากันไปไสล่ะ ก็ว่าสิพาพี่วันชัยไปหาเที่ยวแล้วเนาะมื้อนี้แหม แม่น โอ้ย หากินข้าวนอกบ้านล่ะเนาะ คนมีเงินเนาะ พอดีพี่ลืมบอกไว้ตั้งแต่มื้อวาน มื้อนี้น่ะนะ พี่นอนมื้อคืนนี่พี่คิดฮอดแม่หลายหลายแม่ราตรี พี่อยากกลับเมือบ้านยามบ้านยามซองซื่อๆ ดอก ไปบ้านนอก ราตรี อิหยัง สิได้ไปเที่ยวติบัดทีนี้ อุ๊ย พอดีเลยกวาง เฮาก็อยากไปเห็นบ้านนอกบ้านนอก หยุด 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 บ่ได้ สิไปจั่งใด๋ราตรี บ้านนอกคอกนา ขี้ควายก็เยอะ เจ้าของบ่ไปกับเขาติเจ้าของ มึงสิไปจั่งใด๋ ฉันบ่มักบ้านนอก ขี้งัวก็แยะ ขี้หมูขี้หมากาไก่อีก อุ๊ย บ่มีคนกินคือกรุงเทพฯ บ้านเฮา โอ้ย จะแม่นมึงคักเนาะ อีนางฟ้าผ่าตัด เนาะ พี่วันชัย ให้ราตรีไปเที่ยวบ้านนอกนำนะคะ โอ้ย ราตรีจ๋า ฟังพี่ก่อนเด้อ ถ้าราตรีไปในเทื่อนี้น่ะนะ พี่ไปฟ้าวไปฟั่ง ไป 2 มื้อนั่นมันบ่ได้ไปเที่ยวอีหยังดอก ตากแดดตากลม ผิวสวยๆ ของราตรีนั่นน่ะ มันสิเปื้อนกลิ่นคนสาบควายเอาซื่อๆ ให้พี่ไปกับหมู่พี่นี่ละนะ ราตรีจ๋า พี่สิลาจากน้องคืนถิ่นเมืองอีสาน อย่าสินำตามติด ระหว่างทางมันไกลเยิน บ่ให้เกิน 2 มื้อทางชายสิกลับต่าว ให้รักษาแก้มขาวๆ อย่าให้ไผจูบซ้ำ เอาใจอ้ายเหยียบใส่ตมเด้อน้องหล่า พี่วันชัยคิดฮอดแม่หลายๆ พี่สิไปกับหมู่ เดี๋ยวพี่สิฟ้าวกลับมาเด้อที่รัก นะจ๊ะ ฟังคำชายขยายความ ใจเฮาน้อคือเป็นพี นับเบิ่งแล้วมันหลายที ว่าสิตามชายบ่ปอง แต่ยอมแพ้บ่ดัน รักบริสุทธิ์ปานนั้น ทางฝ่ายต้องมีจริง บ่ชวนผิดทางใน จั่งอุ่นใจทั้งสองข้าง ขอให้นำสิคอยท่า แต่ต้องตามสัญญา สองคืนแท้ให้ชายท่า พี่สัญญาจ้ะที่รัก อย่าได้บอกแต่เขา เจ้าของเองใจยาเพียง สองคืนแท้ให้เท้าคืน เอ้ย วันชัย พี่วันชัย หากพี่สิกลับบ้านนอกก็กลับไปซะ แต่ว่าอย่าเกิน 2 มื้อเด้อ แต่ใจราตรีน่ะ อยากจะไปเที่ยวอีสาน อยากสิไปไหว้ปู่ไหว้ย่า อยากสิไปเห็นความร่ำรวยของเธอ แต่ก็น้อยใจเจ้าของ พี่วันชัยกลับบ้านยามใดบ่เคยชวนราตรีไปนำจักเทื่อ จักว่ามีผู้ใดท่าผู้ใดคอย หรือว่ามีผู้ใดเฮ็ดอีหยังอยู่บ้านก็บ่รู้ โอ้ย ราตรี บ่ต้องน้อยอกน้อยใจไปดอก ให้ราตรีน่ะเชื่อใจพี่โลด ไหนบอกว่าราตรีมีธุระ ชวนไอ้กวางไปเฮ็ดธุระติล่ะ ไปกะซั้น ราตรีก็มีธุระ ราตรีสิเข้าบริษัท พี่วันชัยฟ้าวไปฟ้าวมาเด้อ ไป ราตรีสิไปส่งขึ้นรถ ก่อนสิไปให้พี่ชื่นใจอีกจักเทื่อหนึ่งแน่เนาะ ที่รัก อยากอาย อยากอายซุมไอ้กวางแน่ โอ้ย บักโก้คือกัน ยังอีก มันใส่ มันไปนำให้เบิ่งมันดีๆ เด้อ โอ้ บ่ต้องว่าดอก อย่าไปหากิ๊กหาการเด้อ บ่ยอมเด้ เขามีเจ้าของผู้เดียวนี่ล่ะ พ่อแม่เอ๋ย ในใจผมบ่คิดชั่ว แต่ตกวางเข้าจำเป็น ย้านเขาเห็นพุงใน ไล่ตามเที่ยวหลี แนวเศรษฐีเขารวยล้น เฮาคนจนต้องมีเหลี่ยม หมู่สาวอวดเอามาเทียม แต่ทางในปานมาดน้อง พออยากฮ้องบ่คิดมา โตเป็นดินอยากคู่ฟ้าแนวกระต่ายไปไม้จันทร์ ย้านเขาฝันลุ่มลม บ่มอยู่ในอันความกุ้ม ปานไฟสุมไฟทอน นอนกองฟอนใจมันแล่น บ่หวนคิดไปทางแปน ทวนบุญคุณพ่อแม่เลี้ยง ขอเพียงแค่แม่นส่วนผู้อม เอ้ย เฮามาอย่าอาย ฟังบทกลอนทำนองแน่น จะตามแล้วเด้อแฟน ผมเบยลองเอามากล่าว นับว่าดวงกำลังยาว เป็นดาวเสียงมาอยู่สน หนทางนี้หากบ่ตัน พี่สมจิตบ่แบ่งสรร หันมาซอยลอยมาดึง บ่เป็นบึงและลืมของ ไหลป่าน้องเถียงนาน้อย ยังมาอ่อยมาตุ่ม สุมแสงแล้วพายัง บ่เป็นงัวลืมหาง แม่นสิดังก้องฟ้า ยังหันหน้าแม่นอวยคืน ขอให้วงราบรื่น คุณพระพุทธให้แนมเห็น ส่วนพระธรรมให้มาแล ส่วนพระสงฆ์ให้มาตุ่ม ไผอย่ามีให้สีจา ผู้เพิ่นลงทุนมาหลายเปลืองอย่าได้เบียด มจิตบ่ท้องให้ผู้บิน เป็นคือเดือนอยู่ฟ้า พอแสงจ้าแม่นกลมแปง ให้ยอมรับทั่วแคว้น ว่าเป็นหนึ่งเมืองสยาม ให้แฟนตามแฟนโคเบิ่งแสดงแล้วนำจาง วางมือปลงลงก่อนไว้ จิตติมาเป็นคนเอ่ย พี่สมจิตบ่ท้องนำมาเผย บทนิทานในเรื่องนี้ มันมีเขาเพิ่นแต่งมา พี่น้องเอ๋ย นี่เป็นของฝากต้อนชิ้นใหม่พี่สมจิต ฝากหมู่แฟนมวลมิตรได้สั่งจองมาแล้ว มีทุกแนวตามใจท่านครบวงจรสมลือซา เดี๋ยวนี้หามาจ้าในนิทานเรื่องเล่นใจเย็นไว้เถาะหมู่แฟน หนูพานนำของฉัน ปัจจุบันมีผัวแล้ว อุกใจหลายย้านผัวจาก ย้านตกเป็นแม่ฮ้างทางหน้าบัดหาแนม อุกใจหลายหลาย อีแม่ก็บ่เคยเข้าใจหนูพานกับผัวเลย เงินทองของเขาก็มีแต่ส่งไปให้ลูกชายใหญ่เพิ่นอยู่กรุงเทพฯ เรียนหนังสือก็จักว่าฮอดไสแล้ว ขายไฮ่ขายงัวขายควายจนสิเบิดแล้ว แต่ปานนั้นอีแม่ก็ยังเอานาไปจำนองไว้กับพ่อกำนันอ่อนอีกอยู่ ฮอดเดือน 5 เดือน 6 ตกยามนัดเพิ่นแล้ว ต่อไปนี้ย้านบ่มีนาเฮ็ดกินอยู่ คันเป็นแนวนี้ก็ได้ อ้ายบุญถมก็ไปนาตั้งแต่เช้าๆ พุ้นล่ะ มื้อนี้หนูพานสิไปถามอีแม่เรื่องหนี้เรื่องสินก่อน ว่าสิได้ไสส่งเพิ่น จั่งสิไปส่งข้าวผัวอยู่นาซั้นดอก เกิดมาในภูมิพื้น กำไพมันมีงอยขี แม่นญาติจกตระกูลดี ก็ยังหนีบ่พ้นตามก้นแม่นแล่นนา บ่มีไผสิล่วงล้ำกฎกรรมแต่งมาสนอง บางเงินทองเต็มเฮือน ส่วนใจหากมีแปว บ่มีแนวเป็นของมัน รูปนามขันธ์บ่คงเที่ยง อุปมามันเอนเอียง มนุษย์สามีแต่วุ่น ฟังแล้วให้อ่านทวน หนูพานนางแม่นมีผัวแล่นสวน ก็ยังปวนมโนจิต แม้จะผิดโวยวาย บ่คิดอายผู้มาสน เงินทองปนปนเปื้ออาย จนตกไกลพุ้นอีพ่อ บ่ว่าส่วนให้ปอ นากะจำเพิ่นแล้ว จนเลยมือมันส่ง นี่น้อง สัจจังเวบ่ทันมาง ผู้เริ่มก่อบ่ทันสร้าง หนทางสิหยังเว้าเจิม วงสมจิตบ่ทอง ยังบ่ทันสลายชื่อ อักษรลืออยู่ป้ายยังหมายน้อมมากล่อมแฟน ขอขอบคุณมิตรทุกๆ แคว้น ที่เคยแล่นเที่ยวหา สิ้นสตาก็ยังเวิน จั่งได้มาพันพร้อม ความสัมพันธ์ก็ยังแน่น จิตใจแฟนยังเกื้อกอม เอาเสียงลำสัมพันธ์ต่อ ย่อมือตรงลงวางคิ้ว บูชาเจ้าผู้สมเริงเอ้ย คนฟังเอ้ย กราบงามๆ มายังท่านคณาจารย์ผู้เกิดก่อน ผมสมจิตมากล่าวย้อนถึงเรื่องที่ผ่านมา ย้านแฟนๆ ว่าหายหน้าหายตาไปทางอื่นซั้นดอก บัดนี้กลับคืนมา เอาความม่วนความซื่นมาฝากพี่ฝากน้อง ผมขอร้องอย่าเบื่อกันเด้อพี่น้องเอ้ย กำนันอ่อนเป็นน้ำค้า มีเงินตราให้คนกู้ ให้คนยืม ให้คนผ่อน เดี๋ยวนี้ยายจำปามาเฮ็ดขอนยืมไปแล้วบ่ส่งคืนพี่น้องเอ้ย เฮ้ย เงินที่ค้างอยู่ น่าอดสูหลายพี่น้อง จักสิได้มื้อใด ไปอุดรเอ้ย มื้อนี้พ่อสิพาไปหาเก็บเงินเก็บทอง ไผมายืมไปก็มีตั้งแต่จ้อยแม่นบ่ตัววาน แม่นอีหลีล่ะครับพ่อ โอ้ อุดรกับพนมน่ะ ก็ขี้คร้านนำถาม เมื่อยพอแฮงเลยเด้ครับพ่อ แม่นแล้วอ้ายอุดร สิไปหาเล่นสาวก็บ่ได้ไปเล่นได้เลย เอาล่ะ เอาล่ะ อย่าพากันจ่ม มันพอได้มันสิได้ดอก พ่อสิแต่งให้เบิดสู่คนล่ะ จั่งใดก็บ่สู้ให้ก็แล้วกันละ อีหลีนะครับพ่อ พ่อสิหาแต่ผู้จบๆ งามๆ ให้พุ้นล่ะลูกหล่ะ ไป สุริยนต์พ้นจากฟ้า สุริยาแสงแดดส่อง กราบขอบคุณพี่น้องผู้ฟังร้องดอกแก้วลำ กราบขอบคุณทุกกำ ทั้งถิ่นดินอีสาน เทิงภาคกลางออกตก พ้องเหนือเทิงใต้ ขอให้มีใจรวมความเดียวเว้ากันง่าย แฟนหญิงชายอยู่หน้าฮ้านให้สุขล้นทั่วกัน ผมนี่นั้นรับตำแหน่งลูกคนโต ว่าแม่นโตนี่ค่ะ ลูกกำนันกู ผมคนดุ แต่ว่าดุถ้ามี คันบ่มีแฮงฟ้าวไล่ พ่อแม่เอ้ย จานบ่ได้ดอกซ้ำ ทั้งต้นส่งบ่ทัน ยายจำปาว่านั้น ยืมเงินพ่อตั้งหลายปี นี่ก็ถึงวันพาด นัดกันบ่มาสาย ผมอุดร เลยต้องไปถามหนี้ บ่รีรอสิฟ้าวย่าง ตรงไปทางหนอฝ่ายกำ เฮือนเจ้าเฒ่าแม่ยาย เด้นอนี่ ขอบรรยายให้แฟนแกง นี่คือการแสดงหมอลำเรื่องเมืองเฮาอยู่ สมจิต บ่อทอง และคุณปู่จัดนำมามอบให้ ลองฟังไว้ได้ส่งมา เป็นของฝากมวลแม่ป้าคณะญาติแฟนสมจิต บ่อนใดผิดบ่นำของ บ่อนล่วงเกินอภัยไว้ ละบ่แม่นไผทานซุมเจ้า เคยไปมาเอาเสียงกลอง เคยกินข้าวฮ่วมพา เคยกินปลานั่งล้อมกะยอมตุ้มอยู่อีสาน ขอนำแฟนทุกหมู่บ้านฟังหลานแล้วอย่าไล่ปาง ให้เมตตาสมจิต บ่อทองยามหาไปลำแล้ว ขอให้แก้วคือเขา เป็นขวัญใจมวลน้องพี่ เอกลักษณ์ศักดิ์ศรี เมืองอีสานเกินมวลแมง เฮาแพงไว้แม่นซอยกัน พี่น้องเอ๋ย ข้อยมีนามบอกไว้อยู่ในเรื่องยายจำปา บ้านหัวนาคนลือเงือดใจข้อยเอาหาย ลูกชายกกความเรียนรู้บ่ได้เรียนเป็นครูแต่นายร้อยความไกลมอ ทุกข์ปานใดก็มอบย่อหน้าสวนปอจนว่าเกลี้ยงเอาเงินปลอมส่งไป ลูกชายกกข้อยจดหมายมาแม่ใหญ่เอ้ย ว่าใกล้สิได้เป็นนายร้อยแล้วว่าซั่น แต่เงินนั่นติบาดทีเนี่ย ข้อยสิได้ไสน้อ ส่งให้บักหล้าวันชัยมันนั่น คันคิดต่อลูกเขย มันก็มาแต่โต มีแต่ไข่โอโลมันนั่นล่ะบักนั่นก็ได้ คันคิดต่อไฮ่ต่อนาก็มัดจำเขาไว้จนกายมื้อนัดหมาย คันคิดต่อลูกชายหล่าก็อาศัยกินแต่นำแม่ โอ้ย มาอุกใจแท้น้อ ป้าปางเอ้ย สิได้เงินไสส่งให้บักหล้าวันชัยมันบุ ข้อยก็ได้ ตื่นขึ้นมาจะแม่นจ่มเป็นเนาะ จ่มแต่เช้าแต่เช้า จ่มกะดอกกะเดี้ย จ่มแล้วกะจ่มอยู่หั่นล่ะ ลูกมึงหั่นน่ะ มันกะอุกอังในหัวใจข้อยนี่ล่ะ แม่ป้าเอ้ย ป้าเอ้ย กูคิดว่าจั่งซี้เด้ ว่าสิถามมึงแต่โดนล่ะ เซาซะ กูว่าให้มันเซาเรียนซะ เงินกะเบิด นากะเบิดแล้ว เซาเว้าเลยเด้อแม่ป้า ข้อยลงทุนมาเท่าใด เบิดส่วนสู่อย่างไปแฮงแล้ว เจ้าอย่ามาเว้าแบบนี้ เจ้าอย่ามาเว้านำข้อยเด้อแบบนี้ จั่งซี้ล่ะ คันกูเว้าแน่พันฮ้าย แต่กูว่าให้ตั้งแต่กู แม่ แม่ครับ เอ้า ซอยบุญมาแหน่แม่ เอ้า มันเป็นอีหยังอีกล่ะบักอันนี้ก็ได้ พ่อใหญ่แสง พ่อใหญ่แสงแม่ พ่อใหญ่แสงเป็นอีหยัง เพิ่นไล่จับ เป็นหยังจั่งจับมึง มึงไปเฮ็ดอีหยังเขา บอกกูมาเดี๋ยวนี้ โอ้ยแม่ครับ มื้อนี้นั่น ผมไปเล่นนำหมู่อยู่นาพ่อใหญ่ โอ้ อยู่นา ขากลับ ผัดมาพ้อเขาบักสีต้มไก่ ก็เลยกินนำเขา ไผล่ะสิไปฮู้ว่าไก่นั่นลักเขามา ผู้อื่นเขาจับได้เบิดแล้ว เหลือแต่ผมนี่ล่ะ ขอเงินจัก 300-400 แหน่แม่ สิหนีไปจักวางจักคราวดอก โอ้ย จั่งแม่นมึงมั่วมึงม่วนคักเนาะ กูสิได้เงินมาแต่ไสฮอด 400-500 เอ้า กูมี 50 บาทนี่ ฟ้าวเอาไปแล้วก็ฟ้าวหนี เอา 50 บาทก็เอา เห็นบ่ลูก มึงเห็นบ่ บ่ว่าผู้น้อยผู้ใหญ่ คันว่าบักบุญมาว่าซั่นก็สิแตกแต่เหล้าเมาตั้งแต่ยา ไปหากินไก่ลักไก่ต้มมา กินมาแล้วก็มายากแม่ยากพ่อ มึงเห็นบ่ บาดนี้ลูกมึงคักแท้ ฟ้าวหนี เขาสิมาจับคอมึงแน่ ป้าปาง มึงจีกูนี่ คันตำรวจมาน่ะ บอกว่าบ่เห็นบักหล้าเด้อ เออ มึงสิฟ้าวไปไสก็ฟ้าวไปลูก ไปก่อน โอ้ย ลูกแต่ละคนสร้างแต่ปัญหาแท้น้อ น้อ กูสมาอุกใจแท้น้อฮะนี่ นั่นล่ะ ตามใจมันหลายเป็นจั่งซั่นล่ะลูกเต้านั่น แม่ แม่นจะจ่มอีหยัง จะเว้าอีหยังแต่เช้าแต่เช้ากับป้าปางนั่นแม่ มันก็อุกใจนำลูกนำเต้านี่ล่ะ อ้ายหนึ่งก็อยากได้เงิน อ้ายหนึ่งก็ไปลักกินไก่เขา เขาไล่จับอยู่พุ้นน่ะ หนูพานว่าน่ะ เจ้าจะไปคิดหยังหลายแม่เอ้ย เจ้าก็ยังบ่สำบายอยู่ คันคิดนำหลายนั่น ร่างกายเจ้าก็สิบ่แข็งแรงไปนำเด้ หนูพานว่านั่นน่ะ แต่ว่าเว้าเรื่องอ้ายวันชัยก็คือกันนั่นล่ะแม่เอ้ย ไปร่ำไปเรียนอยู่กรุงเทพฯ กรุงไทยนั่น ก็จักว่าเป็นจั่งใด มีตั้งแต่เรียนแต่เรียน จักว่าเป็นเจ้าเป็นนายยามใด อยากให้หนูพานว่าเจ้าก็เซาส่งเซาร่ำเซาเรียนซะเป็นหยังล่ะแม่ ปาดโธ่ อีหนูพาน มึงซั่งมาหาเว้าผิดใจกูปานฟ้าผ่า กูส่งเสียมันมา คันกูเซาว่านั้นชาวบ้านต้องกล่าวขวัญ แม่นแล้วมึง แนวมันคิดสั้นๆ บ่คิดอ่านไปทางไกล สูมันแสนจังไร คิดหาแต่ทางแจ้ง กูก็ยังบอกมึงหลายเทื่อแล้วนั่นเด้ว่า คันบักหล้าวันชัยบ่ได้ดี กูสิบ่ยอมเป็นเด็ดขาด หูแตกบ่ได้ยินติเหรอ แม่ ให้เจ้าคิดเบิ่งบ้าง มูลอีพ่อเจ้าขายหมด บ้านเขาเรียนก็คือกัน หากบ่โดนปานนี้ แม่บ่มีเพียงอ้ายวันชัยให้คิดเบิ่ง สิไปขอขอดตุ้มย่อม่วนใส่ผู้เดียวมันบ่แม่นเด้แม่ หนูพานกับผัวกับบักหล้าบุญมาก็ยังอยู่เด้แม่ โอ้ย เว้าอยู่เดี๋ยวนี้มึงสิมาทวงมูลทวงมั่งนำกูแม่นบ่ แม่นสูทวงแล้วกูก็บ่มีดอก มึงสิไปตายไสก็ไป มึงบ่เห็นติจดหมายอ้ายมึงมานั่นนา ว่าใกล้สิได้เป็นตำรวจแล้ว ประสาไฮ่ประสานาซื่อๆ มีเงินซื้อเอาใหม่ยามใดก็ได้ มึงสิไปไสมึงก็ไป มึงอย่ามาเว้าเรื่องนี้กับกู เออ จะแม่นเพิ่นพร้อมคักเนาะ พร้อมลูกชายใหญ่เพิ่นพร้อมคักๆ โอ้ย กูสร้าง กูสร้าง แม่เอ้ย ทางเคยเที่ยวยังตำไม้ ลิ้นของโตทางในยังกัดซ้ำจนเลือดหวาน คันเจ้าคิดรำคาญข้อยสิไปส่งเขาพุ้น ถมอ้ายแม่นอยู่นาพุ้นดอก เว้านำเจ้าแม่นฮ้อยเทื่อพันหนก็ส่ำเก่า หนูพานไปดอก ไปล่ะ อย่ามาเว้านำแม่มึง กูซังคือกันหั่นล่ะ มึงสิไปไสก็ไปโลด อย่ามาให้กูเห็นหน้า ปาดโธ่ ออกจากฮูเดียวกันยังย้านกันได้ดีอยู่ มันบ่ดีคักอีหลีเด้ อีอันนี้ จากเมืองกรุงมันไกลเยิน ใครแน่รถพาดเดิน พาเจ้าสาวมาถิ่น บ่ได้ย่างเดินดินคือสมัยแต่กี้ เพียงขึ้นข้ามกะด่วนถึง ใจยังหลุดเอิงเมือง ถึงเฮือนเก่าพัดคืดน้ำ ใจบอกงามหนหวย คือป่วยเป็นกังวลอ่อน บ่คือตอนแต่เฮาเล่นแต่เยาว์วัย ใจคือม่วน เหลียวเบิ่งนาเบิ่งสวน ตามหนทางผ่านย้ายคือดงป่าบ่อนผี ฟังแล้วแฟนให้อ่านสิ ม่วนน้องพี่อย่าคือผม มันสิจมลงวัง บ่อนอับอายบ่มีฟื้น จิตพาวินไปเลยมองบ่มองโตเลยพ่อน้อย บ่คิดว่าโตเป็นหอย ฝันอยากลองเดือยอกน้ำ โอ้ย คือแท้แม่นหมูป่าเอ้ย เด้อแฟน โอ้ย ใจเอ้ย ใจเกินว่าฮ้อนบ่พักผ่อนเซาใส จากดวงใจคนรักด่วนมาถึงบ้าน บ่มีการถามเฮือนใกล้แม่นไผถามก็บ่ปาก ใจมันคุมมัดไว้เพราะเป็นบ้าป่วยเป็นผู้เด้ เฮ้ย เฮ้ย ยังไง หมู่โตพากันล้ากันเมื่อยอิหยังเป็นหยังคือพากันย่างซ้าคักแท้ ใช่ คันเฮาฮู้ว่ามันใกล้มันฮ้อนปานนี้ จ้างเฮาก็บ่มาเด้อ ว่าได้มานก โอ้ย เฮาก็บ่มาคือกันล่ะ จังซี่แล้ว หิวน้ำก็หิว แดดก็แดด มันใกล้ฮอดเฮือนโตไปเดี๋ยวนี้ฮะ ข้าวก็หิว เอาก็เป็นย้อนหมู่โตโตชวนเฮามาแต่ทีแรกนั่นนะ เอา นี่ล่ะบ้านของเฮานั่นนะ เอิ้นขึ้นไปใส่ มีผู้ใดอยู่เทิงเฮือนบ่ พากันสร้างตายหยังอยู่ดู บอกเขาลงมาต้อนรับเฮาเบิ่งกันนะ บ้านหลังนี้มีผู้อยู่บ่ครับ อันแม่นบ้านแม่ของหมอวันชัยบ่ครับนี่ แม่นเสียงผู้ใดน้อ อยู่ข้างนอกนั่นน้อ เข้ามาโลด อยู่เทิงเฮือนนี่ล่ะ มีคนอยู่อยู่บ่เฮ้ย ป้าปัง ลงไปเบิ่งถ้าแม่นผู้ใด ว้าย แม่นไผมาก็สิว่าแม่นเจ้าหนี้เก่ามึงนั่นติป้าเอ้ย คันเจ้าหนี้บอกว่าข่อยบ่อยู่เด้อ มีคนอยู่อยู่บ่ครับ มีอยู่ล่ะ คือว่าจังซี่ดอกครับ ผมเป็นหมู่วันชัยมาจากกรุงเทพฯครับ ว้าย มาจากกรุงเทพฯบ่ล่ะ แม่นล่ะครับ วันชัยก็มาติลูก มานำกันครับ บอกแม่ของวันชัยน่ะมาต้อนรับเอาวันชัยนะครับ เออ บ่ยากหรอก ถ่าแม่อยู่นี่ล่ะ ป้าเอ้ย มันบ่แม่นผู้อื่นผู้ไกลดอก เจ้าหนี้ก็บ่แม่น บักวันชัยมาจากกรุงเทพฯ เอา มายามแม่จังไดจังให้ไทแขกขึ้นมาเอิ้นแม่หาเนี่ย มาเป็นตาอยากหัวแท้ลูกข่อยก็ได้ โอ้ย บักหล่า แม่นึกว่าแม่นผู้ใดติสันดอก แม่แฮ่งคิดนำอยู่ เป็นจังไดคือส่งลูกลี้ลูกลนส่งฟ้าวแท้ลูก ปะ พาหมู่ขึ้นมากินน้ำซะก่อน แม่ โอ้ย เห็นคนเอิ้นใส่แต่ลุ่มตารางบ่พากันหัวซ่าเนาะ หาเขาเอาเงินล้านมาให้หมู่เจ้าสิได้นำเขาติ ก็ย้อนพากันทุกข์กันยากอยู่จั่งซี้เนาะ อิหยังก็ ให้วันชัยกินน้ำแม่นบ่ เออ บ่มีอารมณ์สิกินหัวมันเด้อ แม่ เฮ้ย ค่อยเว้าค่อยจาเด้อเฮ้ย เฮาหิวอยู่เด้ โตบ่หิวเฮาก็หิวเด้ โอ้ย ข้าวบ่ได้กินนักจักคำอยู่ ไปแม่ แม่ป้า หาแนวสู่เล็กๆเด็กน้อยเขากินแม่ เขามานำกันนั่น น่ะ แม่ครับ โอ้ย บ่ยาก สบายมาก แม่ป้าสิจัดการเอง แม่ป้าสิพาไปอาบน้ำอาบใน แก้ส่งแก้เสื้อให้อย่างสบายเด้อป้า บ่ต้องห่วง เฮ้ย ก็เห็นเด็กน้อยผู้ชายบ่ได้เด้อตอนนี้ แม่ แม่คงสิรู้แม่นบ่ ว่าวันชัยมาในเทื่อนี้นั่นน่ะ วันชัยมาเพราะเหตุหยัง มาหยังล่ะลูก แม่ทำเป็นจำอีหยังบ่ได้เลยติ วันชัยน่ะเขียนจดหมายมาขอเงินแม่ได้ตั้งแต่ 2 เดือนแล้ว แม่นเจ้าขัดเจ้าข้องอีหยัง แต่กี้เจ้าคือบ่เป็นแบบนี้จักเทื่อ โอ้ย ลูกหล่า อันว่าเงินคำนั้นแม่ก็แล่นคอตายนั่นล่ะ แต่มันบ่ทันได้ได้ ใจเย็นๆก่อน แม่ผมเอ้ย การเรียนพวมถึงหม่อง พวมถือของสิมาอวด นายตำรวจผู้อยู่ใกล้แต่เงินใส่กะบ่มี จดหมายมากล่าวสิ เป็นหยังแม่คือทำเฉย อดเอาเด้อเพียงปีเดียว สิบ่กวนทางบ้าน แม่ยังสาร แม่ยังเว้าสิอดเอาหาทุนส่ง เป็นหยังแม่คือหลง หรือมีคนคัดค้านจังปานใดแต่ละยาม เกินมันทุกข์ยากลำ หอกะเซาเอาเงินเมิด ให้แม่ไปหาบมา อย่าหยุดโดนสิขึ้นโค้ง หากมัวหลงบ่ทันเพื่อนหมู่เขาเรียนสิออกก่อน ฮอดบ่คิดเห็นตอน แม่เลี้ยงมาน้อแต่น้อย แนวใจบ้าบ่อ่านทวน เอ้ย ในยามนี้ แม่ครับ วันชัยนับเบิ่งแล้วอีก 4 มื้อคงสำเร็จ แม่สิสมความคิดคันฮ่วมเฮียนถึงเป้า แม่ วันชัยมามื้อนี้ วันชัยต้องการเงิน 40,000 ที่วันชัยเขียนจดหมายมาขอแม่ในครั้งนั้น 40,000 นี่ ถ้าวันชัยได้แล้ว วันชัยก็สิจบพอดี มาสิเอาหลายแท้ละอา แม่สิไปหามาแต่ไสหาในตัง 40,000 โอ้ยน้อ แม่ แต่หนี้เก่าก็บ่ทันได้ใช้เขาอยู่ จังซี่แล้ว ตะกี้แม่น่ะนะ เป็นคนบังคับให้วันชัยไปเรียนตั๊ว เดี๋ยวนี้สิมาเฮ็ดแบบนี้มันบ่ได้เด้ เอา เตะ เตะ เอาพ่อมาตัวเนี่ย เต็มจักบาทก็นะ เต็มขาดเครื่องนี่ เอา เสียงหมาเห่าผู้ใดอีกเนาะ เจ้านี่มา มันคือบ่ตอบหมอบตอบขามาหมาก็ได้ พ่อกำนันตัวนี้แม่ แม่นถูกต้อง พ่อกำนัน แม่นกินข้าวกินน้ำมาแล้วไป อีฉันสิหาสู่กิน บ่ต้องหรอกยาย ข้อยกินมาแล้ว ข้อยมาหาเจ้าคราวเดียวเท่านั้น ก็สิฟ้าวไปทางอื่นอยู่ พี่น้องเจ้า ว่าจังใดล่ะเฒ่ายาย มาหักหลายวันแล้ว ทุนบ่เห็นดอกบ่ส่งเด้ หรือเจ้าคิดสิโกงเกาตี้บ่ย้าน บ่เห็นหน้าไปส่งคืน ยามไปเอาหัวราบรื่น บัดยามส่งสังมามิด เจ้ามันผิดสัญญาคำกล่าวจ๋าบ่มีเป้า เอามาคืนทุนค้างวางบัญชีแล้วทวนอ่าน รวมเอาดอกใส่กันตกไป 79,000 ประมาณเข้า 4 ปี อย่าเฮ็ดหน้าที่นี่คือขี้เบงบ่ทันสุด นี่มันจุดรวมเงินดอกบ่เห็นไปตัดไว้ ว่าจังใดแม่ยายเฒ่าจะเกาหัวผมสิโลน บ่แม่นมันบ่โดน บ่แม่นมันบ่โดน เจ้าเป็นคนนัดไว้ฟ้าวหาให้ส่งคืน ได้ยินไปเว้านั่น มาปานคนป่วยแท้ เฮ้ย ห้วย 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 แม่นเจ้าเป็นผู้ใดเดี๋ยวนี้พ่อใหญ่ ว้าย เป็นคน คันเจ้ามีนั่นน่ะก็หามาให้ข้อยโลดไปหยัง พ่อกำนันเด้ลูก เงินแค่แสนสองแสนนั่นน่ะ อนาคตนายร้อยนายพันคือหมอวันชัยนี่นะ มันบ่มีปัญหาดอกพ่อใหญ่เอ้ย แต่ให้เจ้าระวังแน่ล่ะ ถ้าหมู่เจ้ากับลูกเอาดอกเกินกำหนดนั่นนะ หมู่เจ้าสิพากันตกอับเด้อ ข้อยสิบอกให้ เป็นหยัง เป็นหยัง โอ้ บักวันชัย มึงเป็นหนี้คน มึงคือเว้าใหญ่คือหมาแท้ กูสิตับมึงจักบาทมึงก็นะ เอาล่ะลูก เอาล่ะลูก ลูก อย่าลูก แยก อย่าตีกัน อย่าตีกัน โอ้ย อย่าไปซ่าเด็กเล็กเด็กน้อยเด้อ พี่กำนัน โอ้ย พ่อกำนัน เขตตำบลเฮานี่บ่มีไผดีลื่นเจ้าดอก แม่น สมกับความยกย่องลือหน้ากราบฮอดฮอย คุณน่ะ รู้ตนแน่ ฟังเสียงจ่าอินอ้อย เงินเอาส่งลูกชายเบิด โอ้ย ยังบ่ทันพอบาย ลูกอวยคืนมาบ้าน ให้สงสารคนทงแห่ง อยากขอแฮงซ้ำอีกตื่มแน่โถน อย่าบาย อย่าบาย หลอนได้ดี หลอนได้ดีข้างหน้า บ่ลืมเจ้าพี่กำนันดอก ให้อีฉันเอาขี้เฮียนจำไว้อีกแน่ ลูกได้ดีมีเงินก็สิไปไถ่ดอกพ่อกำนันเอ้ย นั่น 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 คันข่อยมายามใดเฟียข่อยยามนั้น ข่อยแฮ่งเป็นคนใจอ่อนอยู่ คันบายข่อยยามใดข่อยบ่เป็นตาอยู่โลด มันเป็นหนๆ ห้วยๆ อยู่น่ะ สิเอาอีกเท่าใดล่ะ โอ้ย ซ่าลูกมันว่าอยากได้จัก 40,000 พุ้นล่ะย่าพี่ โอ้ย ย่าพ่อ ก็ว่าย่าพี่จังซี่แหล้ว ว่าดูๆ ข่อยก็ใจดีเด้ ข่อยก็บ่ทันอยากเฒ่าคือกันเด้ จักแม่นเฒ่าบ่เป็นเนาะ ห่ามึงเอ้ย ใจอ่อนอีกซะเนาะกูนี่ ได้ไปแม่เงินนั่นน่ะ ได้ไป ใจเย็นๆ ลูก ห่ามึงเอ้ย ว่าสิมาถามนี่ ทั้งหัวใจผัดทรงอ่อน ไผคนตั้ง ไผคนป้อน ซื้อกับใจมาอ่อนยาว ฟังยายเฒ่าแม่นเล่าอ้อย คือจังหวัดน้ออินอ้อย ย้านแต่ตื่มทางทุนเดิม พ่อปันเติมผงนัว ลงวางใจในทุนคาม ฟังคำจาแก้มคำยอง คนหัวของกำนันอ่อน มือจกผงเอาเงินปอน เอาเท่าใดน้องงวดนี้ ลองยายเฒ่า ว่าไม่ดูเอ้ย บ่หั้นเจ้าว่าจั่งใดก่อ โอ้ย ว่าอยากได้อีกจัก 40,000 ซั่นดอกย่าผี โอ้ย ย่าปอ เจ้าว่า 40,000 ว่าติ ดินกับเฮือนเจ้านั่น ไสล่ะ นส 3 อยู่ไส นี่ เตรียมไว้แล้ว เออ มา เอามา เอาใบ นส 3 มาแล้วก็เอาเงินไป โอ้ ข้อยสิหนีเมือไปทางอื่นดอก อย่าให้เกินกำหนดเด็ดขาดเด้อยายเด้อ จ้า ต่อไปเฮาบ่ต้องคุยกันอีก ผิดสัญญามื้อใดข้อยยึดที่เฮือนนาบ้าน จ้า ซวยแท้ๆ เว้ย มามื้อนี้ว่าสิมาเอาเงิน บัดมาเสียเงินซ้ำ ไปลูกหลาอุดร เจ้าเป็นแต่จั่งซี้ละ อันเขาก็บ่ทันได้ให้ยังไม่ยืนอีกแล้ว ใจเย็นๆ ลูก ใจเย็นๆ มากับพ่อต้องใจเย็นๆ ลูก งด ตามมัน ดี อ้าว เอาเงินไป ข้อยหนีดอก บุ๊ โอ้ย แท้ๆ เว้ย ขอบคุณหลายๆ เด้อพ่อกำนัน โชคดีเด้อค่ะ หุย มาเอาง่ายหายขาดแต่ฮะนี่ ย่องสองสามคำหนึ่งก็ได้แล้ว เอาลูกหลาน แม่ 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 ได้แล้วบ่ครับ เงิน ได้แล้วลูก เฮาได้เงินแล้วจั่งซี้ ก็ไปอาบน้ำเซามีแฮง พักผ่อนนอนนำแม่จักคืนสองคืนแล้วจั่งไปเนาะลูกเนาะ เอาเงินมาก่อนแม่ โอ้ บ่นับเบิ่งติลูก โอ้ย บ่นับดอก คันมันหลายปานนี้มันพออยู่ดอกแม่ แม่ครับ วันชัยน่ะเวลามีน้อยเด้ครับแม่ มื้ออื่นน่ะวันชัยก็สิสอบแล้ว วันชัยสิฟ้าวกลับไปอ่านหนังสือสอบแม่ครับ แม่สิบ่ได้ผิดหวังในโตของวันชัยจั่งใดล่ะครับแม่ เอ้า เว้าอยู่เดี๋ยวนี้สิบ่นอนนำแม่จักคืนสองคืนติลูก แม่ครับ มีโอกาสหน้าเนี่ยวันชัยก็สิกลับมา โอ้ย แม่ครับ ฮู้บ่ว่าที่วันชัยไปเรียนอยู่เมืองบางกอกนั่นน่ะ วันชัยคิดฮอดแม่คือหยังนี่ นอนฝันเห็นแม่ซุมื้อ กินข้าวก็บ่แซ่บ มีแต่ฝันฮอดแม่แม่ครับ โอ้ย ลูกหลา คันบ่นอนนำแม่ก็ไปซะ ไปซะติลูกหลา คันเจ้าว่าเวลาเบิด แม่สิคอยอยู่ทางเฮือน ฟังข่าวดีอยู่ทางบ้าน ไปเด้อลูกเด้อ คุณพระพุทธพระธรรมคุ้มครองลูกผู้ข้าเด้อ โชคดีลูก โชคดี อุ้ย ได้เงินแล้ววันชัยแฮ่งมัน แม่ครับ ครับ เดี๋ยววันชัยนั่นน่ะ เห็นแม่มีธุระอยู่ข้างล่างแม่นบ่ เดี๋ยววันชัยสิคอยพยุงแม่ลงบันไดเนาะแม่เนาะ โอ้ย ไป แม่ย่างค่อยๆ เด้อครับแม่ ไป ไป ไปลูก ไป เอานี่เกรียงไกร พากันเตรียมสิ่งเตรียมของถ่าเฮาอยู่นี่เด้อ เฮาสิ บ่เป็นหยังดอกเฮ้ย โตมีแนวใดโตไปสั่งแม่โตซะ เดี๋ยวเฮาสิฟ้าวกลับขึ้นมา เดี๋ยวเฮากลับมานกสิจับของถ่า มานก กูเพิ่งมารู้สันดานแท้ของมันมื้อนี้เอง บักวันชัยมันไปอยู่กรุงเทพฯ มันอวดร่ำอวดรวย แต่ที่ไหนได้ล่ะกลับมาบ้านมันน่ะ เบิ่งเฮือนซานบ้านซ่องมันติล่ะ ฮังหนูก็บ่ปาน พ่อก็ว่าซั่นล่ะ เอาจั่งซี้ เฮาทำดีกับมันไปก่อนช่วงนี้ แม่น มีโอกาสจั่งเอาคืน โอ้ย ได้มาเห็นคักแล้ว แจ่วบ่อนนอนอาศัย น่าสงสารหนอวันชัย สร้างบ่อายในคำเว้า ว่าน้องคราวนี้สาวราตรีต้องฮู้ปอง ฮู้ที่อยู่คนจองหอง น้ำตานองแท้แท้ คันเฮานี่อยู่เฉย สิค่อยหัวเยาะเย้ย บ่คนเก่งในตอนปลาย มันสิหมายเอาเมียรวย เกือบแม่นซวยหนอลาเจ้า วันชัยเอ๋ย มึงคนจนรวยความเว้า กูขอเซาเนาะเป็นหมู่ เป็นคนจนแคมใจลวง น่าอดสูเนาะพี่น้อง ของฟังเรื่องบัดบ่อนปลาย นี่นะ ผู้ฟังเอ๋ย เพิ่นว่าคราวเด็กน้อยบ่ง่ายฟังความ บัดใหญ่เป็นผู้ให้ส่องบ่เห็นใจใด คือจั่งหมอวันชัยตกวางใจความบ้า มาตั๋วแม่ว่าศึกษา พวมถึงเป้าเป็นนายใหญ่ ติดผู้สาวปวงบ้าแถมจ่าเว้าว่ารวย ย้านคือกับหน่วยกล้วยกากินอิ่มแล้วบินหนี ย้านเป็นผีบ่มีโลง โลกบ่ตรงเที่ยวตั๋วต้ม เติมความขมบีเพียให้แฟนซิมให้นัวตื่ม ผู้ถ้าเบิ่งกะจนลืม เที่ยวมาส่องแต่ห่าน อยากเห็นหน้าได้ส่องหา ไปจ่าเว้าเบิ่งดู บุญถมเอ๋ย บุญถมเอ๋ย มหามงคลกำมลปลื้ม พระสกนิกรบ่เคยลืม ยังปลาบปลื้ม ยังซึ้ง พระพรทรงดีบ่สูญ แสงพิรุณใสส่องฟ้า ภาวาล้อมกล่อมสาย จุดธูปเทียนดอกไม้ บูชาใส่ในทรวงอก บาทาปกเป็นโอโคม เตสมเทิงอยู่คือนา ชาวสยาม งามไทยฟ้า สดุดีองค์ราชา ทะเลิงลาปะมาเมือง หายประพองให้ทรงคืน หายวันคืนทุกโศกคอน พระพรแก้วให้อวยเวียน หาธันวาบ่ขาดเดือน ให้หมุนเปลี่ยนเทียนถวาย ถวรกายมางเมิน เดินผักโขไอบุญคำ ทรงกระทำบ่ขมเกี่ยว เมืองอีสานกำลังเกี่ยว พระไทยเกี่ยวให้โจจอ องค์ภูมิพลคือน้ำพอ อักษรหอลงทับเกล้า พระองค์เจ้า จงเจริญ นี่น้อง แฟนๆ เอ๋ย นับได้ 2 ปีเข้ามาเป็นเขยอาศัยเพิ่น จนปี 3 ล่วงยายได้ทนสู้ต่องาน ทิดบุญถมบ่ขี้คร้าน นภาน้อยเอาใจดี ลูกบ่มีกะทนอุ ขอพ่อลุงเป็นคนบุญ พวมเอาหมู่นภาน้องไปจำนองกำนันอ่อน ทางน้องเมียกะคอยหลอน หาความผิดขี้ซอให้แต่ใจ นี่หากบ่ซา คันสิโสทางห่างนภานคือดีนี้ บุญถมอกเต็มที่ เรื่องมันมีบ่กล้าเว้า รอกินข้าวอยู่เทิงเถียงกันนะ อ้าว เว้าบ่ทันขาดคำ นภานกะมาพอดี ได้หยังมากินแน่ล่ะล่ะ แม่จ่มให้บ่ล่ะมื้อนี้ เว้าพื้นไถไฮ่ไถนากะบ่ทันแล้วซ้ำดอก ตีนมันจังไรไปตำเอาบักหอยซะก่อน พี่ก็เลยมานั่งคัดเลือดอยู่นี่ซั้นดอก อ้าว จั่งใดจั่งว่าจั่งซั้นอ้ายทิด ตาตีนเจ้าบ่มีบ่ มาไปตำไปเหยียบมันคักแท้ มา นภานสิเช็ดเลือดให้ เป็นจั่งใดอ้ายทิด หิวข้าวละไปล่ะหึ นภานเอ๋ย อ้ายบ่ทันหิวดอก เก็บไว้ก่อนก่อนค่ำ อ้ายถามคือบ่ตอบล่ะ แม่จ่มให้บ่ นภาน อ้ายว่าคันบ่เป็นตาอยู่ในบ้าน เฮาก็ย้ายออกมาอยู่หัวไฮ่ปลายนาพี้ซะเป็นหยัง อ้ายทรงสิเป็นตาอยู่ยากๆ ซั้นดอก ก็จั่งว่านภานว่าอยู่นี่ล่ะอ้ายทิด ผัวนางเอ๋ย นภานบ่อยากเว้า หนักกว่าเก่าทั้งมารดา นาเฮือนเอาไปจำนอง เฮ็ดไปคือคนบ้า บ่หัวซาเฮาซ้ำ ทำตามใจบ่เว้าเอ่ย บ่คิดว่ามีเขย มีลูกสาวอยู่ซน จนวินบ้าแม่นปายเมีย ย้อนบ่คิดตั้งต่ำเตี้ย ใจฮักแม่บ่แวหนี จากคำดีนำลาว บัดก้าวไปคือไฟฮ้อน มาอ่อนสอนเฮาพอดี คนทำกินคำนาย เว้ามาแล้วมันเหลือใจ อกในในมีแต่กุ้ม ทางในฮ้อนบ่สว่างเลย ผัวนางเอ๋ย อ้ายบุญถมเอ๋ย เฮาเป็นคนทำสร้างนาสวนเลี้ยงโตเพิ่น พร้อมทั้งน้องอีกซ้ำอาศัยค้ำคู่สู่แนว ยังบ่เห็นบ่อนแป้ว ยังบ่ว่าเฮาดี ข้าวมันมีเต็มสาง แม่ขอดขายจนหมดเกลี้ยง เพียงหนูพานจาห้ามบ่เห็นนำเลยจักหน่อย แถมยังจาด่าป้อย อดไว้ย้อนแม่โตซื่อๆ เด้ เดี๋ยวนี้อ้ายบุญถม หนูพานเอ๋ย โบราณเพิ่นยังว่าคันสิซ่าความเว้ามันผิดกันเมือฮ้อยเทื่อ เฮานี่เป็นผัวเมีย มีหยังจากล้าเว้าแหน่ มันเอาให้คอยทน แม่ของเจ้าเป็นผู้คน ผลดื้อหลวงต้องแนมเห็น เฮาตกเป็นคนแนมให้เบิ่งไปอย่ามัวกุ้ม ให้ลาวคุมอย่าไปห้ามนาง คงต่ำจักมื้อหนึ่ง อย่าไปคิดไปหึงของนอกกาย ฟังพี่เว้ามาเด้อ เจ้ามาแต่งผ้า อ้ายหิวแล้วเด้ บัดนี้มาหาข้าวหาน้ำให้อ้ายกินพี่เป็นหยัง อ้าว อ้ายทิด เจ้าคือเว้าแปลกๆ หูแท้อ้าย มื้อนี้แหม คือแม่นเจ้าฮู้ข่าว ฮู้คราวอ้ายวันชัยอยู่ติอ้าย ฮู้บ่ฮู้ก็อยู่ในใจข้อยนี่ล่ะ ไปไปไป ขึ้นไปเทิงเถียง ไปหาข้าวหาน้ำให้อ้ายกินพุ้นน่ะ ไปไปอ้ายทิด ไป ชีวิตคนเฮานั้น มีเกิดแก่เจ็บตาย แม่นมั่งมีเงินหลาย ถ้าแม่นหนี้บ่มีมอง สมหัวใจ อยากสิมีกำแพงกั้น ดันความตายบ่ให้ผ่าน โอ้ย แต่กะกั้นบ่ได้ ไผโตนี้เก่งหลาย เกินว่ามันโพดฮ้าย บ่เลือกฮักเลือกซัง ถึงเวลาอนิจจา แม่นบ่ฟังไผเว้า แม่นละสิเอาขันธ์ห้า ขอวันทากะตามสร้าง โอ้ย แม่นละสิเข้าบ่ายสร้าง มาอ้างกะแม่นตาย แฟนเอ้ย แม่นผู้ดีแม่นผู้ฮ้าย ให้ทำแต่ความดี กตัญญูกตเวที สิ่งดีต้องมีช่วย รวยหรือจนอย่าพ้นกลัว หัวเมาเว้าฮ้ายใส่คนอื่น ยามนอนหลับต้องมีตื่น ฝืนนิจจังบ่ได้ ให้จำไว้ คู่สุคนเอ้ย นี่เนาะ